สวัสดีครับ ผมช่างวัดครับ มื้อนี้ผมก็มาอยู่ช็อปช่างมอสครับ มื้อนี้มาพ่นงาน เป็นไม้พะยูงครับ ก่อนพ่นผมก็ขัดเรียบร้อยแล้ว นี่ครับ ช่างมอสกำลังขัดไม้อยู่คือกัน เดี๋ยวไปเบิ่งกันครับ หลังจากพ่นแล้วสิงามปานใด ตัวนี้ก็เป็นงานพะยูงของลูกค้าครับ สั่งไว้ ตัวนี้นี่เนียน เนียนหลาย เดี๋ยวหลังจากพ่นแล้วเดี๋ยวเบิ่งกันครับ สิงามบ่ หลังจากพ่นรอบแรกผ่านไปครับ มื้อนี้นี่สิพ่นสามรอบ ก็สิเก็บงานจบเลยครับ ตามรอบสองกันครับ 2 อาทิตย์เพิ่งมีแดดครับวันนี้ ได้ทีก็พ่นเลย ส่งงานไม้พะยูงลูกค้าครับ ปืนยิงปลาช่างวัดลาดหลุมแก้ว วันนี้ได้ฉ่ำๆ ไปสามรอบครับ 2K ละเอียดทุกซอกทุกมุมครับ หลังจากพ่น 2K ไปสามรอบแล้วครับ ก็เรียบร้อย ก็รอบคลิปต่อไปก็สิเป็นการประกอบครับ เดี๋ยวคอยติดตามกันว่า หลังจากประกอบแล้วสิงามปานใด ได้ฉ่ำเลยแหละครับ ได้ฉ่ำงามเลย รอบนี้ อีกด้านหนึ่งก็สิประมาณนี้ครับ จสิเหลียวเห็นบ่ชัดปานใดครับ เพราะว่ามันเหลื่อม มันก็เลย พอแต่เฮาเบิ่งรายละเอียดก็สิบ่ชัดปานใด แต่ว่าเนื้อไม้นี่ สีไม้น่ะงาม เดี๋ยวไปติดตามคลิปหน้าครับ หลังจากประกอบแล้วเป็นรูปเป็นร่างน่ะ สิงามปานใด ฝากติดตาม ปืนยิงปลาช่างวัด ช่างวัดสารพัดช่างนำเด้อครับพี่น้อง สนใจก็ติดต่อเข้ามาได้ครับ 0814011738 ครับ เบอร์โทรผม หรือเฟซบุ๊กวัชรา ชัยงามครับ